얘네도 찍어줘. 오늘 이거 찍고 지친 애들. 뭐야? 야, 어떡해, 27살 누나보다, 언니보다 얘 아주 그냥 건강이 그래가지고 어떡하다냐. 저희 지금 그거 보는 것 같아요. 뭐? 그 뭐지? 햄스터가 쳇바퀴 굴리는 거. 꺼져! 꺼져! 저거 봐. 너네들 27살 때 보자. 니네 쭈글쭈글 할 거야, 니네. 뻥같지? 그럼 누나 몇 살이죠? 근데 난 엄청 건강할 거야. 누나 잠깐만 조용히 좀 해주시겠어요? 왜? ASMR이. 바퀴 돌리는 소리. 잠 좀 잘게. 야, 잠깐만. 나도 사실 저거 듣고 있었어. ASMR. 은근 좋아. 벌써 나는 호빵맨 구해주는 우리 호빵. 살 빠진 거 같아. 신내림. 보인다. 찍지 마! 보인다. 언니 무당하세요. 무당. 아니, 이거 팔뚝살 빼는 거야. 한 번만 더 보여주세요. 무당이다. 제발 누나 재밌어요 제발요. 그러니까. 제발 한 번만 더 해주세요. 그러니까. 한 번만 더 해주세요 누나. 언니한테 성수 뿌려라, 성수. 언니한테 성수. 악기야. 아니, 이거 하면서 이렇게 복근에 힘을 주다 이렇게 하잖아. 이게 운동 방법인데 이렇게 하면 성격이 잘 빠져요. 진짜. 너무 웃기네. 나 눈물 보였어. 어떡해.